ม่นหยังอีกเนาะบัดนี้ เอา บ้านเฮามีจอนฟ้อนยังอยู่ติ ไปกัดกับงูป่าเด้เนี่ย เพิ่นหนาวๆ บ่กล้ากัดงูเห่านะ โอ้ย น้องมาเบิ่งยากแท้เนาะ ครับท่านผู้ชมครับ หยังล่ะ มันเกิดอะไรขึ้นกับประเทศชาติบ้านเมืองของเราครับท่านครับ มันเกิดการเสียหายกับระบบเศรษฐกิจอย่างใหญ่หลวงมากมายก่ายกองมโหฬารมโหฐานครับท่านครับ ข่าวเศรษฐกิจช่วงนี้ กลุ่มนี้จะให้เป็นไปอย่างนี้ หลายกลุ่ม กลุ่มนี้ออกมา กลุ่มนี้กดดันกันไปกดดันกันมา พอออกมาแล้วมันเสียหายกับประเทศชาติไหมครับท่านครับ ครับ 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 บอกพี่น้อง ปล่อยให้มันออกมาทำไมครับ 5 7 8 ครับท่านครับ ครับ โอ้ เลขงวดว่าหันตัวนี้แหม โอ้ เลข พ่อคุณแม่ 5 7 8 พอให้อภัย แต่ 50 ตันๆ นี่สิครับท่านครับ โอ้ เลขล่าง เสียหายมากๆ ผมซื้อทั้งปีไม่เคยถูกสักครั้ง ถืกตัว ผมซื้อข้างล่าง 99 มันเสือกออก 50 โอ้ ไกลกันเติบด้วยเนาะ 99 กับ 50 ถ้าผมกลับก็โดนแน่นอนครับท่านครับ สิไปกลับตัวใด ไกลปานนั้นยังสิโดน กลับไปซื้อ 50 ไง เออ แม่นความเล่าว่าได งวดต่อไปสงสัยจะเป็น 330 เออ บอกพี่น้องเพิ่น เฮามาเอาบุญ เฮาจะถืกเลข ใครอยากทุกข์ก็ซื้อเอานะครับท่านครับ เออ ว่าจังซั่นอ้าย อยากทุกข์ให้ซื้อหวย อยากรวยให้ซื้อบักจอบไง โอ้ ถูกน้อยมันก็ไม่จ่าย ถูกหลายเจ้ามือก็เบี้ยวครับท่านครับ อันมาแต่ไสมาเว้าเรื่องเลขเรื่องเบอร์อยู่นี่ครับนี่ ผมเป็นตัวแทนจากบริษัทสถาพรมาร์เก็ตติ้งครับท่านครับ ครับ เฮ็ดหยังเนาะบริษัทสถาพร ซึ่งเป็นผู้ผลิตและจำหน่ายยาจุดกันยุงคายาริ ครับ คายาริครับ คายาริ แปลว่าคายาริ ครับ โอ้ เออ ประเทศญี่ปุ่นเขาใช้กันทุกเมืองครับท่านครับ ประเทศไทยก็เริ่มใช้ทุกหมู่บ้าน เพราะกลัวยุงลายจะกัดคอหอยเอา เพราะยุงลายกัดแล้วมันมีทั้งคุณทั้งโทษครับท่านครับ แม่นหยังคุณมันครับ คุณโง่เองที่ไม่จุดยากันยุงคายาริ บ่ โทษมันเด้ซั่น โทษคุณนั่นแหละที่เสือกโง่ไม่จุดยากันยุงคายาริ เพราะจุดแล้วมันจะหอมห่วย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  มันคือหอมครับ มันมีส่วนผสมของสมุนไพรถึง 99 เปอร์เซ็นต์ อีก 1 เปอร์เซ็นต์ไม่รู้มันจ่งไว้ทำไม โอ้ ผสมหยังแน่บอกพี่น้องเพิ่นหั่น ผสมตะไคร้หอม ตะไคร้หอมครับ หอมหัวใหญ่ ลมหัวกุด เอา ไข่ห้างหัง เอามีอยู่ติ มะกรูด มะนาว มะพร้าว ส้มโอ บักแวง แตงโม ชโยโห โอ้ย สิเข้าครัวอยู่เรื่อยเว้ย ไอ้เพิ่ง เพิ่งซุ่มแพ้ บ่เห็นกันแต่ว่าโดน โอ้ย ดิดเมียหลายตัวนี้แม่ เอาละ เอาละ อย่าเว้าไปไกลปานนั้น โอ้ย อยู่บ้านทำมาหากินหยังพี่ บ่เห็นกันแต่ว่าโดนแล้ว อุ้ย บางแรงปนตัว แซ่บ แซ่บเด้อปนนี่บัดใด เฮ็ดเวียกเฮ็ดงานหยัง บ่แม่นกินข้าวกับหยัง โอ้ ว่ามึงเอ้ย บ่เข้าใจคำ ผมเฮ็ดงานอยู่กรมป่าไม้ครับ บ่แม่นธรรมดาพี่น้อง กรมป่าไม้ครับ เห็นแต่งตัวแบบนี้ บ่แม่นกระจอก จัดหาต้นกล้าแจกพี่น้องปลูก กรมป่า เผาถ่านขายครับ เกี่ยวหยังกันกับเผาถ่านกรมป่าไม้ อ้าว กรมป่าไม้ เขาไปตัดไม้ต้องขออนุญาตกรมป่าไม้ตัว แม่นบ่ เออ อาชีพเผาถ่านเป็นอาชีพที่มืดตึ๊บเลยครับ มันก็สิมืด แฮ่งเฮ็ดแฮ่งดำไปหน้าตัว โอ้ เล่นกับของดำ ข้อยเลยเปลี่ยนหม่องเฮ็ดแล้วเดี๋ยวนี้ ไปอยู่ไสบัดนี้ ตอนนี้เฮ็ดงานอยู่กระทรวงพลังงานแล้วครับ อ๋อ เกี่ยวกับน้ำมันพี่น้อง บ่ ตัดอ้อยรับจ้างครับ พลังงานเด้ ไปเกี่ยวกับตัดอ้อยบัดนี้ อ๋อ ตัดอ้อยใส่พลังงานล้วนๆนะครับผมนี่ บ่ ใส่แบบใด ใส่แบบใด ที่แรกตัดยอดเด้ครับผม ตัดไปสมัครเนาะ เออ แต่ทำสงครามมันตัดอ้อยบัดนี้ เอา เอา โอ้ บ่มาพร้อม โอ้ ขึ้นรถนำ ขึ้นรถ เป็นหยังล่ะ ปวดเหง้าแขน โอ้ อ้อยขึ้นรถมันสูง แต่บ่ได้ปวดเหง้าแขน บ่ เมื่อคืนผมนอนดึกครับ เอา มันเกี่ยวหยังกัน อันนอนดึกกับปวดเหง้าแขนครับ อ้าว บ่ปวดจังได๋ นอนดึกยุงสิเบิดคืนนี่ เวลามัน ฮะ ดึกแล้วเนี่ย เบิดคืนสอดแจ้งล่องเนาะ โอ้ พี่น้องบ้านแท่นอย่านอนดึกเด้อครับ ปวดเหง้าแขนครับ เนาะ เข้าใจแล้ว แต่ว่าเดี๋ยวนี้ผมมีงานเฮ็ดเป็นหลักเป็นแหล่ง เปลี่ยนอีกแล้ว ผมบ่แม่นคนหลายใจ แต่ว่าเฮ็ดงานได้ถืกใจผมจั่งเอาครับ โอ้ เอาดีบ่ล่ะบัดนี้งาน ดีสุดยอดบัด เออ บอกพี่น้องเพิ่นฮะ เทื่อเพิ่นตกงานสิได้มาเฮ็ดนำเจ้า ถืกเลิกจ้างมาเฮ็ดงานนำผมครับ ครับ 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 บอกพี่น้อง ยินดีต้อนรับสมาชิกใหม่ งานผม ครับผม งานเดิน ครับ เงินดี ครับ มีหีให้ดูครับ ครับ เอา จะสิเว้าลามกเลยแม่ล่ะพี่ บ่ได้เว้าลามก ได้เว้าเรื่องงาน เดี๋ยวๆ งานหยังคือสิว่าบ่มก เลี้ยงงัวครับ คิดบ่ทันพ้ออยู่ครับ งง งง อธิบายซะแม่ มันสิได้อธิบายหยังยาก มันลงโตแล้วครับ งานเดิน เดินนำงัวครับ เบิดมื้อเลยครับ อีใดเข้าขาดได้แล่นส่วนครับ โอ้ เงินดี ขาตกพูดเอาครับ เออ แม่นเหลีย มื้อบุญจังสิบ่ยังฮอดหนังพุ่น อันที่สามครับ มีหีให้ดู หีงัว เบิ่งอยู่เบิดมื้อ เบิ่งของงัว โอ้ย ยามใดสิพ้อของคน งานเดินเงินดีมีหี มาหยังมื้อนี้ มื้อนี้ข้อยมาตัดผมตัว ตัดได้หยังล่ะพ่อ ตัดให้มันสั้นออกจักหน่อย บ่ ตัดแล้วสิไปเอาบุญบ้านใด เอา มื้ออื่นจะไปกู่แก้ว กู่แก้วอุดร ครับ ไปหาพี่น้องอุดร เอิ้นพี่น้องจะไปนำ มาแต่ไส พี่น้อง เนาะ มัน อุ้ย เออ บ้านใดล่ะ กาฉลองบัวบาน กาฉลองบัวบาน โอ้ย มันจบแล้วครับ มันจบแล้ว จบกะซ่าง กูเบิ่งเรื่องสาบผู้สากะได้ ละมักหนังแนวนี้เนาะ มาหยังล่ะแม่ใหญ่ ดูดวงบ่จ้า โอ้ ไปดูดวงแม่พี่แม่ใหญ่แล้วมาดูดวง บ่ ข้อยเสียดายเงินไปเฮ็ดบุญจั่งซี้ กุศลกว่า เอา ฉันดูฟรี โอ้ แล้วดูฟรีตัวพี่ มา ว่ามึงเอ้ย มาฟ้าวแท้เนาะ อันดูฟรีนี่เนาะ โอ้ย ของฟรีข้อยบ่มักแนวเดียวหั่นแหละ บ่มักหยังอ้าย ตายนี่ อันเป็นตะคริวบ่ล่ะแม่ใหญ่ อันดูดวงนี่ คิวบ่คิว เบิ่งคิวกูโลด โอ้ มีคิวอยู่ มีคิว เป็นตะคริวอยู่ เบิ่งลายมือให้ข้อยแน่ โอ้ ลายมือเจ้าคือเป็นจั่งซี้เนาะ เป็นไดเนาะบัดเนาะ มันเป็นเส้นนี่แม่ง อุ้ย มาเริ่มคิวแล้วแม่ เอา แม่นความเล่าติเดี๋ยวนี้ แต่น้อยๆ เจ้าบ่ลุกคลุกคลานเด้เนี่ยเนาะ อุ้ย มาคิวแต่เพิ่นนี่แม่บัดนี่ เอา แม่นความเล่าบอกก่อน เออ ตอนหัดย่างข้อยล้มลุกคลุกคลานอีหลีข้อย โอ้ ลุกขึ้นแล้วก็ล้มข้างๆ ทั้งลุก เออ แม่น เออ คันบ่มีหลักแอวย่างบ่เป็นเลย เออ คิวอีหลีอะ ใหญ่ขึ้นมาก็พอไปพอมานี่ แม่น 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 70 ปีเฒ่าเลยเจ้า อุ้ย สมาคิวแถวบ้านเพิ่นนี่แม่ แม่นอีกอยู่ติเดี๋ยวนี้ ปู่ข้อย 70 ปีแล้วแข้วบ่ยังจักเหลี่ยม 70 ปีนี่เฒ่าเลย เฒ่าแปะตายพุ้นครับ เห็นคิวอีหลี แม่นความเล่า เจ้าเกิดวันเสาร์แม่นบ่ อุ้ย เจ้าคือฮู้จัก ข้อยเกิดวันอาทิตย์ เอา คือดึงมาใส่กันได้หม่องนี้ เออ เออ วันเสาร์ล่ะ วันเสาร์ แม่นอีหลี ปีกุน ปีกุน บ่ ขี้หมูมาเกิดครับ ขี้หมูมาเกิดซะด้วย อ๋อ ปีกุนแล้วเนาะ ขี้หมู เอา ปะโถ มาคิวแต่เบิ่งให้ข่อยนี่เลย เป็นติ เป็นติ โอ้ย หาหย่ำคนเลยคือ ข่อยเบิ่งบ่เป็นได้ล่ะห้วย บ่ ข่อยบ่แม่นหมอดู เจ้าเบิ่งให้ข่อย แม่นติ เออ เอา ข่อยคือเบิ่งเป็นอยู่ เอา เจ้าเป็นหมอเนาะ เฮ้ย โอ้ย จะพาหลง ลายมือจั่งซี้สิมีโชคเด้นี่ โชคทางใดครับ มีเนี่ยคู่บ่เนี่ย คู่เนี่ย คู่ เนี่ยคู่ เอา เจ้าพันได้มีเมียบ่ บ่แล้ว เจ้าอยากได้เมียบ่ เออ คันผู้ใดเอาเจ้า เอาเขาโลด เอา กะย้อนมันบ่มีผู้เอา ก็สิอยู่ผู้เดียวจน 25 ปีแล้วนี่ ห้วย โชคเจ้าสิแม่นโชคเงินโชคทอง ทางใดครับ โชคเงินได้ สิถืกเลขถืกหวย ถืกหวยจั่งใด เราบ่มีตัวดีอยู่ เอา ข่อยมีตัวดีบอก ซื้อเอาเด้อ เฮ้ย บอกว่าคิว อย่าบอกเสียเงินถิ่ม อย่ามาเว้า อย่าว่ากูว่ากูคุยอีกล่ะ เป็นจั่งใด งวดก่อนได้มา 78 ตรง ๆ เอา ตัวมันออกตัวนั้นแหม ถืกเบิดวงปฐม บ่ถืกผู้เดียวซั่วหลาย ผู้ใดป๊อบคือซั่วแท้ละ กูนี่ล่ะ คือบ่ถืกนำเขา บ่ได้ซื้อ คือบ่ซื้อล่ะแม่ ย้านมันบ่ออก หาผู้บอกเด้ เอา งวดนี้บอกพี่น้องบ้านแท่นเพิ่น งวดนี้ได้มาตรงๆ ครับ 46 46 7 เข้าบ่ครับ เข้า 8 มาบ่ เอา 9 มีบ่ มี เอา 46 ได้บัด บ่มี อุ้ย มันเป็นจั่งใดเนาะ คือดอก เบิ่งลายมือนี่ล่ะ เอ๊ะ เห็นแล้วของกะลากินีอยู่เฮือนเจ้า แม่นหยังเนาะบาดนี้เนาะ กกยมอยู่หน้าบ้านตัดถิ่มซะเด้อ หน้าบ้านไผ หน้าบ้านเจ้านั่นล่ะ โอ้ย เฮือนข่อยบ่มีกกยมดอกแม่ ข่อยเห็นอยู่นี่แหม ข่อยเห็นอยู่นี่ เจ้าของเก่าเขาปลูกไว้แต่ดึกดำบรรพ์นั่นแหม เอ้า สิเห็นเจ้าของเก่าหาสิแตก ถ้าเฮือนมูลเฮือนมังข่อยอยู่มาตั้งแต่มื้อเกิดพุ้นนา เอา เถียงข่อยเฮ็ดหยัง มันบ่มีกกยมครับ คันว่ากกขามน่ะคือ มีกกขามกกหนึ่ง เอ้ย กกขามมาละ กกขามมาละ ข่อยว่าสิว่าอยู่มันส้มคือกันนั่นนะ เอ้า ส้มจั่งใด บักขามเทพเด้ มันฝาดบักขามเทพกกนี่นะ เออ หูเต็มพื้น บ่มีผู้ใดกินครับ แดงจึ่งขึ่ง เด็กน้อยบ่เข้าใกล้เลย กินหน่วยหนึ่งน้ำรองสามเทื่อยังบ่ลงอยู่ ฝาดแฮง มะขามเทศ เออ ขามเทพ ขามเทพ สำพ่อมันมีหนามแล้วเนาะ สิมีหนามจั่งใด บักขามเทพเกษตรครับ เกลี้ยงคุณลุนอยู่เด็กน้อย มื่นเล่นอยู่เบิดมื้อ มีหนามพันไหม เอาก็เอานำกูจักอันนี่เป็นหยังเด้อ ห่วย เฮ้ย นั่นล่ะผีจะโกบักขามเทศมาเฮ็ดเด็กน้อยในบ้าน นั่น อุ้ย มาคิวแถวบ้านนี่แหม นั่นแม่นอีหลีอ้าย หลานข่อยบ่ได้นอนเบิดคืนน้องอีทน่ะ เสียแล้วบ่บาดเนี่ย นั่นล่ะผีบิดใส่มัน บ่ มันปวดแข้ว มันเป็นแข้วแค่แม่แม่โกนยังปางอยู่ บ่ มึงว่าสิผ่าตัดเขาลิโตนหลานเขาเลยบ่ผ่าทำดอก บ่ เบิ่งให้อีกนะ คิวอยู่ตัว เบิ่งคิวอยู่ติ คิว คิว นี่เจ้าสิบีบเอ็น บีบเอ็นก็เป็นติเดี๋ยวนี้แม่ เป็นคือกัน โอ้ นี่ข่อยนอนดึกเมื่อคืนปวดขนาดเลยนี่ มื้อวานหมอหนึ่งเป็นคือเจ้าให้ข่อยบีบ เออ เซาละติ ตายแล้ว เออ เฮ้ย วางสั่น อุ้ย บ่ว่าไปทุกทีแถวบ้านนี่แม่ เอาหยอกจะซื้อกะตื่นกะท่วงนะ โอ้ย อุ้ย อย่าหยอกเรื่องตายเถอะ เฮ้ย คือสิดูไพ่ยิปซี บ่มีเงินดอก ดูฟรี โอ้ ดูฟรีอัน โอ้ย มันมาแข่งน้องของฟรีนี่เนาะ อันเด้มาหยังเกเด้บัดนี้ ยิปซี ยิบเฮ็ดหยัง อ้าว คันบ่ยิบมันสิเป็นยิปซีติ โอ้ ที่มาของไพ่ยิปซี จักอันครับ คู่หนึ่ง อันคู่หนึ่งจักอัน สองอัน มาสองแล้วก็เลยสองอัน โอ้ยเนาะ ยิบไป กำลังฮิตเด้ไพ่อันนี้ก็ได้ หน้าสงกรานต์ เดี๋ยวหายัง เดี๋ยวหาตำรวจ เพิ่นบ่จับดอก อย่าว่าเด้อ คันไพ่บ่ขึ้นมือจักบ่ลอยมาแต่ยามใดเนี่ย มีคนโทรบอก จักแต้มล่ะ เท่าใด โอ้ย ห้าต่ำ เอ้ย 10 แต้มโคโลเลย ได้ 10 มันจุบ พอได้เก้า สองเด้ง เอามา 100 มา เอา คือว่าบ่ได้เสียเงิน บ่ได้เสียค่าดู เสียเคราะห์ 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 โอ้ย ให้เขาถือ 64 ก่อนนะ จังมาเอาเด้อ บ่ บ่ออกดอก บุญพลอยช่าง ดูดวงบ่เจ้า มึงดูบ่หว่านไฟกูอะ แม่ใหญ่ เอา แม่ เอา เราคือย่านหว่านไฟ ปอบเลย ปอบที่บีบแขนให้ข่อยเดี๋ยวนี้ โอ้ย ปวดเหง้าแขน โอ้ย มันหัวก็คือพ่อ โอ้ย ปวด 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 มันคือกล้ามาอีกเลย อีห่อนี่ เคยมาหาเจ้าแล้วบ่ โอ้ย มาหาข่อยเทื่อนึง บอกข่อยฮ่านกกพร้าว เจ้าสิมีโชค มันว่า อุ้ย เจ้าฮ่านบ่บาดนี่ ฮ่านแล้ว เป็นไงครับ เป็นไงครับ เฮ้ย ได้ครัวใหม่เลย เต็มๆ เลยครับ 78 สามตัวเลยที่ถือเลข บัวแล้ว กกบักพร้าวล้มทับครัวกูมุนเอเลย เตาแก๊สก็บ่ยัง ไม่หยังอ่ะ ข่อยมาตัดผม มาตัดหาจะแตกงามนี่ เอา กูแฮงเมียนอนซักเบิดคืน เอา บ่ทันเซาติปัวบ้าหมูนี่นี่ บ่ นอนซักหยังซั่น ซัก เอา นั่งเลยแม่ นั่งไสบัด นั่งโต๊ะเว้ย ไสโต๊ะเจ้า ไสโต๊ะ โต๊ะ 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 กุ๊ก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  พูดล่ะ ใครเนี่ยตลอดหากินเหล้าบ่ของเจ้าของฮู้จักหา เอามาให้แล้ว ขอบใจหลาย บ่เป็นหยังดอกซ่าง ทีหลังบ่ต้องเสียบ เอา คือเว้ากวนเลยครับ โต๊ะข่อยเอิ้นมันสิมามันดอก โต๊ะบ้านไหนมันย่างเป็น เอ้า มันมีขาอยู่เด้ นิสัย เอานั่งทำไมยืนโคโมหมาอยู่แต่ ฝันดีว่าเมื่อคืนน่ะ ฝันเห็นแต่พระแต่เจ้าทั้งว่าช่วงนี้ สักอนิจจาจ้ะ โอ้ย สักอนิจจาในคนตายตัวนั้นน่ะ นั่นนะ อุ้ย ผ้าเจ้าคือเหม็นกุยแต่ซ่าง มาดูถูกกูเด้อ กูซักทุกปีเด้อ ซักทุกปี ใส่ซุมื้อ ใส่ห้องตัดผมเนี่ย ถูเฮียน โอ้ย เอาเกาผ้าขาว อื้อ ผ้าดำก็สิติว่าผ้ากูดำคือเขาล่ะ ไปซื้อมาแต่ร้านใดดอกบัดนี้ บ่ได้ซื้อมาแต่ข้างเมรุ ผ้าห่อศพตัวนั้นซ่าง มึงเว้าดูจักหน่อยมึงก็เป็นศพ งานนี่มึงรอแล้วกูเลย ไม่อยาก โอ้ย เอาไม้หยังมาหนีบบัดนี้ ไม้แกงขี้ ตั้งเหม็นตั้งเป็นตาย้าน สิตัดทรงใดอะ ดาราเกาหลีครับ บักใดอะ ลีอองเจ เอา คือว่าตัดทรงแบบนั้น ทรงไหนซ่าง เหม็นจนกุย ห่วย ดาราเกาหลีเหนือได้นั่นน่ะ บ่เอาดาราไทยน่ะ ดารา บักใดอะ ฟิล์มรัฐภูมิ อี๋ หัวบ่งามคือหัวหมานี่แม่ง ตัดบักฟิล์มไปนะ ซ่าง ซ่าง เนี่ย เปิดเพลงฟังในทำลายบรรยากาศมั้ง เสียงสวดคาถาภาษาบาลี ในงานศพทิดจันดี ที่โศกเศร้า สวดส่งวิญญาณเขาให้ไป อย่าเป่าสวดต้อง ธูปเทียนคักคุ้ง มีฮอดธูปเทียนคักคุ้ง ยังอีก เปลี่ยนเพลง เปลี่ยนเพลง เพลงอะไร เอาเพลงบักอ้วนเสดิร์ดนั่นนะ บ่มีดอก มีแต่บักพี่ละ เออ บักพี่ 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 เพลงใด รักคนมาโทร โทรมา บักความนี่บ่รู้จักเพลงของกูดีดี บอก นิสัย เดี๋ยวปิดดังก่อน เอาปิดดังหยังซ่าง เอ้า เพื่อความสะอาด หาข่อยได้เมียหมอนี่ เฮ้ย จะแม่นเพื่อความสะอาดข้างนอก ผ้าปิดดังวันผ้าเช็ดตีนนู่น เดี๋ยวมีหมอทำเมื่อไหร่ กูสิทำมึงตกโต๊ะนี่แหละ ว้า ซ่าง เจ้า เอากรรไกรใหญ่มาหยังซ่า เอากรรไกรซอยผม อุ้ย คืออันใหญ่เป็นตาย้านแท้ อันน้อยมันนานแล้ว มานั่งมึงอย่าลำไร เข้าร้านกูแล้วมึงคิดว่าสิออกได้มักง่ายปานนั้นเด้อ เดี๋ยว ซ่างก็เมาโพดไว้ จักสิตัดให้ข่อยได้บ่บุ มาดูถูกกู เดี๋ยวกูปิดตาตัดก็ได้เด้อ ซ่าง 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 บ่ปิดดอกซ่าง ซ่าง ไปเปลี่ยนใจแล้ว ข่อยบ่ซอยดอก ยังอีก เอาคือรถไถนี่มาทางให้ข่อย แอว บอกปอบนี่หลายเรื่องผนังตัวอย่างเนาะ นั่ง มึงรอแหล่กับกูเดี๋ยวกูเสียมึงจักว่าเด้อ จับให้จะเข้านะ ให้ข่อยจับให้หยัง โอ้ สิเสียบปลั๊กหามันสอด อุ้ย บอกบ่คิดเนาะ สอดข่อยก็ตายทันตัวซ่าง เอาตายเจ้าสิไปงึดหยัง คันมันสอดข่อยไผสิตัดผมให้เจ้า ใส่วิทยาญาณหน่อยสิ เดี๋ยว นั่น สอดวะ ที่หลังให้มันควรกุบ สักงักๆ จังว่ามันสอด อย่าตีตนไปก่อนไข้ ไอ้เหี้ย เดี๋ยวคอยหาหวีหวีให้ จะอัดยิบผิด แปรงขัดส้วม อดีตเขาคือแปรงขัดส้วม ปัจจุบันเขากลับตัวกลับใจแล้ว เราต้องให้โอกาสเขา พอออกให้ข่อยแหน่ มีคนได้บักเขือ อดเอา อาจจะมีกลิ่นลาเวนเดอร์